今日私たちにくださる神様の御言葉は新約聖書ヨハネの福音書 3장 16절から21절までです。오늘 하나님께서 우리에게 주신 말씀은 요한복음 3장 16절부터 21절까지 말씀입니다. 이시온이神様からの御言葉を受け取りましょう。함께 하나님 말씀 받도록 하겠습니다. 자, 一緒に読んでみたいと思います。神は実にその一人子をお与えになったほどによう愛された。それは御子を信じる者が一人として滅びることなく永遠の命を持つためである。神が御子を世に使わされたのは世を裁くためではなく、御子によって世が救われるためである。御子を信じる者は裁かれない。信じない者はすでに裁かれている。神の一人子の名を信じなかったからである。19節から、その裁きとは、光が世に来ているのに、自分の行いが悪いために、人々が光よりも闇を愛したことであろう。悪を行う者は皆、光を憎み、その行いが明るみに出されることを恐れて、光の方に来ない。しかし、真理を行う者は、その行いが神にあってなされたことが明らかになるように光の方に来る。アーメン。じゃあこの時間は釜山水曜のキリスト教会から来られた兄弟姉妹たちの特別な賛美があります。자, 우리 청년들 앞으로 나오세요. 특별 찬양하겠습니다. 요로시쿠 오네가이 타시마스. Yes.
ありがとうございました。韓国の釜山主四のキリスト教会は毎年、この日本の九州地域に来て、いろいろな、良い働きを行っています。うちの教会に来られたら、毎年、この、兄弟姉妹との交わりができますので、覚えていただいて、よろしくお願いいたします。さあ、ようこそ、オウムタロゴスキリスト教会に来られた方々の、神様のお名前で祝福します。じゃあ今日のメッセージは、神様と共に歩む이新しい人生というタイトルで神様の御言葉をお伝えしたいと思います。자, 오늘 메시지는 하나님과 함께하는 새로운 인생이라는 제목으로 함께 말씀 나누도록 하겠습니다. 자, 全ての人の人生は常に選択の岐路に立ってその中から一つを選びながら生きています。 모든 사람은 이 삶은 늘 선택의 기로에서 어느 한 가지를 선택하며 살게 됩니다. 人生という道の上では二つの道を同時に選んで生きることはできないからです。 인생이라는 길 위에서 두 가지 길을 한꺼번에 선택해서 살아갈 수는 없기 때문입니다. 選択の岐路に立った時、人はどの道が最も良い道であり、幸福を得られる道なのかを選ぼうとします。 선택의 기로에서 사람들은 어떤 길이 가장 좋은 길이고 행복을 누릴 수 있는 길인지를 선택을 하게 됩니다. しかし多くの人はその選択の基準として今すぐ自分に利益がある道や自分が生きたい道を選んでしまいます。 그런데 대부분의 사람들은 그 선택의 기준이 당장 자신에게 유익이 있거나 자신이 가고 싶은 길을 선택하게 됩니다. その道が将来どのような結果を自分にもたらすのかを考えるよりも目の前の利益や満足を選んでしまうのです。 그 길이 장차 자신에게 어떠한 결과를 줄지를 생각하기보다는 눈앞의 이익과 만족을 선택하는 것입니다. しかし神様は聖書を通してこのように語っておられます。たとえ今は利益がなく面白くない道に見えたとしても正しい道を選び多くの人が通らない狭い道、狭い門を選びなさいと命じておられます。新約聖書マタイの福音書7章13節 14節です。マタイ복음 7장 말씀 같이 읽겠습니다. 一緒に読んでみたいと思います。狭い門から入りなさい。滅びに至る門は大きく、その道は広く、そこから入って行く者が多いのです。命に至る門はなんと狭く、その道もなんと細いことでしょう。そしてそれを見出す者はわずかです。アメン。多くの人が入る広い門は滅びへと導く門ですが、あまりにも狭いために見つける人が少ない狭い門は命へと導く門なのです。 많은 사람이 들어가는 큰 문은 멸망으로 인도하는 문이지만 너무 좁아서 찾는 사람이 적은 좁은 문은 생명으로 인도하는 문이라는 것입니다. この御言葉は
神様の御心に逆らい、偽りの愛と偽りの正義を掲げ続けるこの世に対する警告の御言葉です。이 말씀은 하나님의 뜻을 거스르고 거짓 사랑과 거짓 정의로 일관하는 세상을 향한 경고의 말씀입니다. 神様はいつも愛と正義を重んじて来られました。 하나님은 늘 사랑과 정의를 강조하셨습니다. しかしこの世が語る愛と正義は何が正しく何が間違っているかではなく、政治的な利益や偏った思想に基づく人間中心の道を歩んでいるからです。 그러나 세상에서 말하는 사랑과 정의는 옳고 그름보다는 정치적 이익이나 편향된 사상에 의한 인간 중심의 길을 가고 있기 때문입니다. 皆さんが願う最も幸せな人生はどのような人生でしょうか? 여러분이 바라는 가장 행복한 삶이란 어떤 삶인가요? たくさんのお金を稼ぎ、豊かな人として生きる人生でしょうか? 돈을 많이 벌어서 부자로 살아가는 삶인가요? 多くの人から愛され、憧れられる有名人の人生でしょうか? 많은 사람들에게 사랑과 흠모를 받는 유명인의 삶인가요? お金や名誉よりもさらに大切なものは何でしょうか? 돈과 명예보다도 더 중요한 것은 어떤 것이 있을까요? もし世界で最も裕福な財閥の経営者になったと仮定してみてください. 만일 전 세계에서 가장 부유한 재벌이 되었다고 가정해 보겠습니다. しかしその夜突然この世を去ることになったとしたら、その莫大なお金に何の意味があるでしょうか? 그런데 그날 밤에 갑자기 세상을 떠나게 된다면 그 많은 돈이 무슨 소용이 있겠습니까? そうです。人には最も大切なものがあります。 그렇습니다. 사람에게는 가장 소중한 것이 있습니다. それは命です. 그것은 바로 생명입니다. では私たちはこの命の長さを自分の思い通りに調整することができるでしょうか? 그렇다면 우리가 이 생명의 연수를 마음대로 조절할 수 있습니까? 生きたい年数だけ生きることができるでしょうか? 살고 싶은 연수만큼 살 수가 있습니까? それは不可能です. 그것은 불가능합니다. 生まれることについても私たちは自分が望む場所に生まれることはできません. 태어나는 것도 우리가 태어나고 싶은 곳에 태어날 수 없고, また死んでこの世を去る日がいつなのかも知ることはできません. 죽어서 이 세상을 떠나는 날도 언제인지 알 수가 없습니다. 人生の時間をほんの少しでも伸ばすことのできない存在、それが人間なのです. 삶의 그 시간을 조금도 늘릴 수가 없는 존재가 바로 사람입니다. これはこの世の生きる、この世に生きるすべての人に等しく与えられていることです. 이것은 세상에 있는 모든 사람들에게 동일하게 부여된 것입니다. このような人生の誕生と死について考えるだけでも、人間がこの世の世界の主人ではないということがわかります. 이러한 인생의 탄생과 죽음에 대한 내용만 보더라도 사람이 세상의 주인이 아니라는 것을 알 수가 있습니다. では、すべての生き物に命を与えておられる神様とは誰でしょうか? 그렇다면 모든 생명체에게 생명을 주시는 신은 누구일까요? それはこの世界を創造された創造主です. 그것은 이 세상을 창조하신 창조주이십니다. 神様は聖書を通してこのように
宣言しておられます。 하나님께서 성경을 통해 이렇게 선언하십니다. 소세기 2章 1節. 자, 一緒に読んでください。はじめに神が天と地を創造された。자, 이사야서 42章 5節. 天を創造し、これを述べ広げ、地とその産物を押し広げ、その上にいる民に息を与え、そこを歩む者たちに霊を授けた神なる主はこう言われる。無から有を創造し、命を与えられたお方だけが、その命を取ることがおできになるのです。무에서 유를 창조하시고 생명을 주신 분만이 생명을 거두실 수 있는 것입니다. このように世界を創造し、ご自身で創造された世界を治め、すべての命を司るお方は、聖書に記されている創造主なる神様の他にはおられません。 이렇게 세상을 창조하시고 창조하신 세상을 친히 다스리시고 모든 생명을 주관하시는 분은 성경에 등장하는 창조주 하나님밖에 없습니다. 聖書には人生の奥義についてこのように記されています。 성경에는 인생의 비밀에 대해서 이렇게 기록하고 있습니다. 로마 비토의 대감이 11章 36節です。 자, 一緒に読んでください。すべてのものが神から発し、神によってなり、神に至るのです。この神に栄光がとこしえにありますように。アーメン。すべてのものは神によって創造され、神の恵みによって生き、やがて神様のもとへ帰るということです。 모든 만물은 하나님께서 창조하셨고 하나님의 은혜로 살다가 나중에는 하나님께로 돌아간다는 것입니다. 人は他の場所へ行くのではありません。 사람은 다른 곳으로 가지 않습니다. 必ず自分たちが来たところ、すなわち神様の身元へ帰るのです。 반드시 우리가 왔던 곳 하나님께로 되돌아가게 됩니다. その場所で神様の裁きを受けるのです。 그곳에서 우리는 하나님의 심판을 받게 됩니다. ですから神様によって創造された私たち人間は神様との親しい交わりの中で生きるときにこそ最も幸せな人生を送ることができるのです。 그러므로 하나님께서 창조하신 우리 인간은 하나님과 친밀한 관계 속에서 살아갈 때 가장 행복한 삶을 살 수가 있습니다. 자, 神様は私たちが幸せな人生を送ることを望んでおられるお方です。 하나님은 우리가 행복한 삶을 사는 것을 원하시는 분이십니다. なぜなら、初めに人間を創造されたとき、何一つ心配も悩みもないエデンの園で暮らすようにされたからです。 처음 인간을 창조하셨을 때에 아무런 근심 걱정도 없는 에덴 동산에서 살도록 하셨기 때문입니다. 에덴의 선호대와 食べるもの、着るもの、そして生活のすべてにおいて病気もなく、何一つ問題も心配もありませんでした。 에덴 동산에서는 먹는 것, 입는 것, 모든 것에 있어서 병도 없고 아무런 문제도 걱정도 없었습니다. 人間関係においても何の問題もなく暮らすことができる場所でした。 인간관계에 있어서도 아무런 문제가 없이 살 수 있었던 곳이었습니다. しかし人が神様の禁じられた実を食べエデンの園から追い出されて以来人間の苦しみと悲しみが始まりました。 그런데 사람이 하나님께서 금지하신 과일을 먹고 에덴 동산에서 쫓겨나면서부터
인간의 고통과 괴로움은 시작되었습니다. このような苦しみから解放され、幸せな人生を送るためには、創造主神様との断たれた関係が回復されなければなりません。 이러한 고통에서 벗어나서 행복한 삶을 살기 위해서는 창조주 하나님과의 끊어진 관계가 회복되어야 합니다. 神様が人間を創造された時に与えてくださった命を回復してこそ初めて真の幸せを得ることができるからです。 바로 하나님께서 창조 당시에 인간에게 주셨던 그 생명을 회복해야 비로소 행복한 삶을 살 수가 있기 때문입니다. このように失われた命を再び得て神様との関係が回復されるためにはイエス様を信じなければなりません。 이렇게 잃어버린 생명을 다시 얻고 하나님과의 관계가 회복되기 위해서는 예수님을 믿어야 됩니다. 神様に反逆し罪を犯した人間はイエス様を信じるときに初めて全ての罪を許しを受けることができるからです。 하나님께 반역을 하고 범죄한 인간은 예수님을 믿을 때 비로소 모든 죄를 사함받을 수가 있기 때문입니다. 요한의福音書3章16節、神様はこのようにおっしゃっています。じゃあ一緒に読んでみたいと思います。じゃあ神は父にその一人子をお与えになったほどによう愛された。それは御子を信じる者が一人として滅びることなく永遠の命を持つためである。アーメン。イエス・キリストは私たちの罪を許していただくためにこの世に来られたお方です。 예수 그리스도는 우리의 죄를 사함받게 해주시기 위해서 이 세상에 오신 분이십니다. 私たちのすべての罪を負い十字架で私たちの代わりに死なれ、そして3日目によみがえられた神様の御子イエス・キリストを信じる人は永遠の命を受け、神様の裁きから救われます。 우리의 죄를 다 지시고 십자가에서 대신 죽으셨다가 사흘 만에 다시 살아나신 하나님의 아들 예수 그리스도를 믿는 사람은 영원한 생명을 받고 하나님의 심판에서 구원을 받게 됩니다. 요한의福音書5章24節です。神様の御言葉を一緒に見てみたいと思います。誠に誠にあなた方に言います。私の言葉を聞いて私を誓わされた方を信じる者は永遠の命を持ち、裁きに遭うことがなく死から命に移っています。アーメン。毎日を楽しく過ごすことも大切ですが、それ以上に永遠の命を得る道を選び、その命を持つ人としてふさわしい歩みを続けていただきたいと思います。 하루하루를 즐겁게 또 재미있게 즐기면서 사는 것도 좋지만 영원한 생명을 얻기 위한 길을 선택하시고 그 생명을 소유한 사람으로서 합당한 길을 선택하며 살아가시기를 부탁드립니다. 자, この時間は韓国から来られたいシム・ヒジュという姉妹の神様を信じるようになった経験について信仰の証をしていただきます。共に耳を傾けながらヒジュ姉妹の人生に訪れてくださった神様に出会いたいと思います。じゃあどうぞよろしくお願いします。
안녕하세요. こんにちは。 저는 한국에서 온 예수님을 믿는 청년 시미즈라고 합니다. 私は韓国から来ましたシムヒジュと言います。 제가 만난 하나님에 대해서 이야기를 나누어 보려고 합니다. 이 자리를 통해서 제가 만난 하나님을 이야기할 수 있음에 감사합니다. この場を通して私が神様を信じるようになったきっかけについて話せることを感謝いたします。 저는 어렸을 때부터 교회에 다녔습니다. 예배와 찬양, 말씀은 익숙했지만 하나님을 인격적으로 만난 것은 아니었습니다. 신앙은 제 삶의 중심이 아니라 습관이었고 그래서 성인이 되면 교회를 떠나 하나님 없이 살아가겠다고 생각했습니다. 私は小さい頃から教会に通いました。礼拝や賛美、御言葉には慣れていましたが、神様と心から出会っているわけではありませんでした。信仰というものは私の人生において中心ではなく、ただの習慣であったので、大人になったら教会から離れて神様と遠ざかろうと思っていました。 하지만 하나님은 제가 하나님을 떠나려고 하던 그 시기에 먼저 저를 찾아와 주셨습니다. しかし神様は私が神様から離れようとした頃、私に訪ねてきてくださいました。 고등학교 3학년 때 코로나 시기에 친할머니와 외할아버지께서 거의 같은 시기에 큰 수술을 받으셨습니다. 부모님은 두 병원을 오가며 간호하셨고 코로나로 인해 병원 면회도 쉽지 않았습니다. 언제 위급하다는 연락을 받게 될지 모른다는 두려움이 많았던 것 같습니다. 私が高校3年生の時、私の祖母と祖父は同じ時期に命に関わるような手術をしました。私の親は病院を行き来しながら看護をし、当時コロナ禍が進んでいたので、面会も簡単でありませんでした。いつ危篤のお知らせが来るかわからないので怖い気持ちでいっぱいでした。 그때 하나님은 기도하는 공동체를 통해 저희 가정을 붙들어 주셨습니다. 면회도 쉽지 않은 상황 속 언제 위급한 상황이 생길지 모른다는 두려움이 있었습니다. その時神様はお祈りをする共同体を通して私の家族を慰めてくださいました。 처음에는 상황이 달라지지 않았기 때문에 하나님의 일하심을 잘 알지 못했습니다. 하지만 시간이 지나면서 누군가가 하나님 앞에서 저희 가족을 위해 함께 기도하고 있다는 사실이 제 마음에 큰 위로가 되었습니다. 最初は何も変わることがなかったので、神様の働きを実感できませんでした。しかし、時が経つにつれ、誰かが神様の前に立って、私の家族のために一緒にお祈りをしてくれているということが大きな慰めとなりました。 인제는 여전히 그대로였지만 제 마음에는 평안이 찾아왔습니다. 그때 저는 하나님께서 정말 저희와 함께 계시며 공동체의 기도를 통해 저희를 붙들고 계신다는 것을 처음으로 경험했습니다. 状態は決して変わりませんでしたが、私の心の中に平安が訪れました。その時私は神様は本当に私と一緒におられて、共同体のお祈りを通して私たちを励まそうとしてくださっているということに気づくことができました。 그 일을 통해 저는 기도가 단순히 문제를 해결하는 방법이 아니라 하나님께서 우리의 마음을 붙드시고 함께 하신다는 것을 경험하는 통로라는 사실을 깨달았습니다. このことを通して私はお祈りというものは単に問題を解決するための手段ではなく、神様が私たちを慰め、私たちの心を抱きしめてくださるということを経験させる通路ということに気づきました。 그 이후 제 신앙은 달라졌습니다. 형식적으로 드리던 예배는 하나님을 만나기 위한 예배가 되었고 습관처럼 하던 기도는 하나님과 대화하는 시간이 되었습니다. この経験をした時から私の信仰は前とは別物になりました。形式的だった礼拝は神様に会うための礼拝になり、ただの習慣であったお祈りは神様と会話する時間になりました。 저는 원래 누군가를 사랑하고 끝까지 품는 것이 쉬운 사람이 아닙니다. 하지만 저 역시 공동체의 기도를 통해 다시 살아났기에 이제는 힘들어하는 사람들을 위해 기도하며 하나님을 만나도록 돕는 사람이 되고 싶습니다.
また私はもともと誰かを愛したり、抱擁したりする能力を持った人ではありません。しかし私も共同体のお祈りを通して救われたので、これからは辛い思いをしている人たちのために祈り、その人たちが神様と出会えるよう助ける人になりたいです。 제가 하나님을 만난 이야기는 거창한 기적의 이야기가 아닙니다. 가장 힘들었던 시간 속에서 하나님께서 공동체의 기도를 통해서 저희 가정을 붙드시고 저에게 너는 혼자가 아니라고 말씀해 주셨던 이야기입니다. 私が神様に出会った話は壮大な奇跡の話ではありません。一番辛かった時期に神様が共同体のお祈りを通して私たち家族を慰めてくださり、私にあなたは一人じゃないとおっしゃってくださった話です。 하나님은 우리가 가장 약할 때 가장 가까이 계시는 분이십니다. 그리고 공동체의 기도를 통해 우리를 위로하시고 붙드시는 사랑의 아버지이십니다. 오늘 이 자리에 함께 예배드리는 모든 분들도 하나님께서 주시는 위로와 사랑을 날마다 경험하시기를 축복합니다. 神様は私たちが弱った時、一番近くに寄り添ってくださる方です。また共同体のお祈りを通して私たちを慰め、抱擁してくださるような常に愛が溢れ出る方です。今日この場で一緒に礼拝を捧げる皆さんも神様がくださる慰めと愛を日々経験するよう祝福します。 이 시간 간증의 시간을 열어주신 하나님께 모든 영광 올려드립니다. 제 이야기를 들어주셔서 감사합니다. 今日この場で証しをできるようにしてくださった神様に感謝いたします。これで私の話は終わります。ありがとうございました。神様はいつも私たちと共におられる方です。하나님은 늘 우리와 함께 하십니다. 자, 今日の御言葉を考えながら神様の御前に感謝の告白と決断を捧げたいと思います。 자, 하나님 앞에 오늘 말씀을 생각하시면서 감사와 고백의 결단을 하고 있습니다. 자, 이 지방 私たちに命を与えてくださった創造主なる神様を真心を持って使えお従いします。アメン。2番、私たちの罪を代わりに負い十字架で死んでくださったイエス様を信じ天国の民として歩んでまいります。アメン。3番、私の人生に来てくださり救いの道を教えてくださった神様に感謝し信仰の歩みのためにこれからもますます励んでまいります。アメン。お祈りいたします。天の父なる神様、感謝いたします。今日も命の御言葉を聞かせてくださり感謝いたします. 하나님 아버지, 오늘도 생명의 말씀을 듣게 해주셔서 감사드립니다. 特別な存在として私たちを創造してくださり神様の愛の中で生きることができるよういつも共におられてくださる神様に感謝いたします. 특별한 존재로서 창조해 주시고 하나님의 사랑 안에서 살아갈 수 있도록 늘 함께 해주시는 하나님께 감사드립니다. いつも神様を愛する生徒となれるようさらに励み神様に従う歩みのために最善を尽くす天国の民となることができますようどうか恵みをお与えください. 늘 하나님을 사랑하는 성도가 되기 위하여 더욱 노력하고 말씀에 순종하는 삶을 살기 위해 최선을 다하는 천국 백성이 될 수 있도록 은혜를 베풀어 주시옵소서. イエス様を信じ神様の子供とされたことを心から感謝いたします. 예수님을 믿고 하나님의 자녀가 되게 해주셔서 감사드립니다. また永遠の命を与えてくださり
天国で永遠に生きることができる恵みを賜りましたと感謝いたします。 또한 영원한 생명을 주셔서 천국에서 영원히 살 수 있도록 은혜 주셔서 감사드립니다. 神様の人としていつも聖なる信仰の歩みを続けることができるよう分別力と力をお与えください。 하나님의 사람으로서 늘 거룩한 믿음의 삶을 살 수 있도록 분별력과 힘을 더해 주시옵소서. 今日の夕方に行われるコリアンデーの行事にも共におられてくださり、訪れる皆さんが楽しい時間を過ごすことができるようにお助けください。 오늘 저녁에 있는 코리안 데이 행사에도 함께 해주셔서 방문하시는 분들이 즐거운 시간을 보낼 수 있도록 도와주시옵소서. 맞다 개주요비니 타마나시노 타이메이 보사이 센터니 오코나와레로 분과 생교노 하타라키니모 유타카나 메구미をお与えくださり、予定されたすべてのことが順調に進むように恵みを注いでください。 월요일 타마나시 타이메이 방제센터에서의 문화사역에도 은혜 주셔서 예정된 모든 일들이 순탄하게 진행되도록 함께하여 주시옵소서. そして参加されるすべての方々が神様の御手によるお導きとお召しの恵みを悟ることができるようお導きください。 참석하신 모든 분들이 하나님의 손길과 부르심의 은혜를 깨달아 알 수 있도록 도와주시옵소서. 부산 수영로 교회의 尊い働きの上にも豊かな恵みを注いでください。 부산 수영로교회의 귀한 사역에도 풍성한 은혜를 내려주시옵소서. また宣教のために献身したすべての兄弟姉妹を覚えてくださり、神様の恵みの中で祝福された人生を歩むことができますようお導きください。 선교에 헌신한 모든 형제 자매들을 기억하여 주셔서 하나님의 은혜 속에서 복된 삶을 살 수 있도록 인도하여 주시옵소서. 사랑이 소래조레의 이노리お答えくださり、その兄弟姉妹を通して神様の愛と恵みが豊かに表されますよう共におられてくださいますようお願いいたします。 기도하는 내용들을 이루어 주시고 이들을 통해서 하나님의 사랑과 은혜가 선명하게 드러날 수 있도록 함께하여 주시옵소서. 今週も罪に陥らないように守っていただき、神様と同行する恵まれた人生を生きていけるように恵みをお与えください。 이번 주도 죄에 빠지지 않도록 지켜주시고 하나님과 동행하는 복된 삶을 살아갈 수 있도록 은혜를 내려 주시옵소서. 生きておられる方たちの主をイエス・キリストの皆によってお祈りいたします。 살아계신 우리 주 예수 그리스도의 이름으로 기도드립니다. 아멘.